హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మీకు వుడెన్ కిడ్స్ స్టడీ టేబుల్ ని ఇంట్రడ్యూస్ చేస్తున్నాను. కిడ్స్ ఈజీగా క్యారీ చేసుకోవడానికి దీన్ని లైట్ వెయిట్ వుడ్ అండ్ MDF షీట్స్ తో తయారు చేశాము. పిల్లలకి చాలా కంఫర్ట్ గా ఉంటుంది. 2 to 6 years కిడ్స్ కి అయితే ఇది బెస్ట్ ప్రోడక్ట్. ఈజీగా అసెంబుల్ అండ్ డిసెంబుల్ చేసుకునే విధంగా తయారు చేశాము. ఈ పార్ట్స్ ని ఎలా అసెంబుల్ చేసుకోవాలో షార్ట్ కట్ లో మీకు చూపిస్తాను. ఇక్కడ చూసినట్లయితే నెంబరింగ్ ఉంటుంది. ఈ నెంబరింగ్ ప్రకారం ప్రతి పార్ట్ ని ఇంకొక పార్ట్ తో మేము ఇచ్చినటువంటి స్క్రూస్ తో కనెక్ట్ చేయాలి. సో నేను ఇక్కడైతే షార్ట్ కట్ లో చూపించిన డ్రిల్ మిషన్ అయితే యూజ్ చేశాను. స్టెప్ బై స్టెప్ ఈజీగా ఫిట్ చేసుకోవడానికి మాన్యువల్ కూడా ప్రొవైడ్ చేశాము. రెంటెడ్ హౌస్ లో ఉన్న వాళ్ళు ఇంకొక ఇంటికి షిఫ్ట్ అయినప్పుడు ఈజీగా డిసెంబుల్ చేసుకుని క్యారీ చేసుకోవచ్చు. కిడ్స్ హోమ్ వర్క్, డ్రాయింగ్ వర్క్, అదే విధంగా టిఫిన్, లంచ్, డిన్నర్ కోసం యూజ్ చేసుకునే విధంగా ఈ టేబుల్ అయితే డిజైన్ చేశాము. చిన్న పిల్లలకు కంఫర్ట్ గా ఉండడానికి ఫుట్ రెస్ట్, అదే విధంగా టేబుల్ కూడా ఫుట్ రెస్ట్ ని అరేంజ్ చేశారు. ఎన్విరాన్మెంట్ కంఫర్ట్ కోసం కిడ్స్ వాళ్ళు ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్ కి ఈ టేబుల్ ని, చైర్ ని ఈజీగా క్యారీ చేసుకుని స్టడీ చేసుకోవచ్చు. మీ పిల్లలకు కూడా ఇలాంటి స్టడీ టేబుల్ చైర్ కావాలంటే స్క్రీన్ పై